데뷔야 삼색아 우리 배색이도 있고 아픈 삼색이 넌 또 누구냐 구내염이냐 녀석 못 보던 얼굴인데 가끔 못 오네 왜 또 구내염에 걸렸어 왜 또 다리는 다쳤어 어? 무슨 일 있었던 거야 아가들 배색아 데뷔야 데뷔 대장아 꼴꼼아 너 어디 많이 아프냐 어? 저 침 지지 흘리는 거면 어떡해 아가 너 침 흘리는 거 맞지? 가엾어라 어떡해 데뷔야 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 어찌 가냐 너 너도 어떻게 그렇게 걸려가고 갔어 데뷔야 데뷔야 밟혀 밟혀 이렇게 쫓아다니면 안 돼 데뷔 데뷔 삼색아 밥 먹었어? 어떻게 하면 좋아 저 소리는 뭘까 야옹아 아가 어떡하니 너 엄마 간다 그러다 아가 아가 안 돼